ตอนเช้ามื้อนี้ผู้ข้าได้มาคอยไฮ่คอยสวนเด้ มาคอยสวนได้แต่ละมื้อ มาเบิ่งมาแยงสวนเนาะ ย้านงัวควายเข้า บริเวณหลัง อบต.นาตาลเนาะ ปลูกมันไว้ก็เลยมาคอยแต่ละมื้อ บริเวณนี้ ปลูกเถียงไว้ หม่องพอได้เซาฝน ว่าง่าย หม่องนี้เถียงผู้ข้าปลาทองคำ หม่องนี้ปลูกมันไว้ประจำปี แล้วก็มาคอยสวน บริเวณสวนพระเจ้าแต่ละมื้อ แต่ละเวนเนาะ ตอนเช้าก็ต้องมาเด้ มาเยี่ยมมาคอยสวน สวนมัน มื้อนี้ก็มาคือเก่าเลย บรรยากาศนี่ก็ต้นหมากตะกบได้นี่ หมากตะกบนี่ก็กินได้อยู่ได้ พี่น้องเอ้ย นี่ หวานได้รสชาติหวาน ถ้ากินแล้วกันนี่ หมากตะกบบ้านเฮาแหละ หวานนะ กินแล้วก็ได้ บริเวณนี้มีแต่ป่ากุงเด้ หลัง อบต.นาตาล หรือว่าบ้านม่วง มาเยี่ยมมาคอยมาเบิ่งสวนมัน ลุงมงคลเพิ่นก็มาแล้ว ผมมาหลิ้นนำเนาะ เพิ่นโทรหาผู้ข้าวังหนึ่ง เพิ่นว่าสิมาหลิ้นนำได้ มาคอยแต่ละมื้อ หมากสีดาเป็นส่ำใดแล้วเนาะ หมากสีดาที่อันเด็ดยอดแล้วมันเป็นหมากเลยได้พี่น้องเอ้ย นี่ แม่นความอันอ้ายเสิร์ชเว้าอยู่ได้ อ้ายเสิร์ชเพิ่นเว้า เด็ดยอดแล้วนี่ โอ้ย เป็นหมากแน่นอน เพิ่นว่าอันอ้ายเสิร์ช อ้ายเสิร์ช อ้ายเสิร์ชบ้านน้ำพุงสามัคคีนะ แล้วก็แม่นความลาวได้เป็นหมากเลยได้ นี่เป็นหมากเลยได้ เด็ดยอดแล้วมันสิเป็นหมากได้ แม่นไผอันหมากสีดาบ่เป็นหมากนี่ให้เด็ดยอดเด้อ นี่ เป็นแล้ว เป็นแล้ว ได้ผลตามที่คำเล่าคำจาของอ้ายเสิร์ช อส.เสิร์ช บ้านน้ำพุงสามัคคีได้เพิ่นเว้าให้ฟัง เพิ่นว่าหมากสีดาผู้ข้าบ่เป็นหมากบ่ยาก เพิ่นว่า นี่ เด็ดยอดแล้วมันสิเป็น เพิ่นว่า มันสิดก ว่าซั่น เพิ่นว่าหั่น อันอ้ายเสิร์ชนะ อันนี้ก็เป็นหมากแล้ว นี่ อันนี้ก็เป็นหมากแล้ว เดี๋ยวนี้ นี่นะหมากสีดาแหละ นี่ เป็นหมากเลยได้ นี่ หมากสีดาต้นใดมัน ที่ผู้ข้าเด็ดยอดไว้นี่ เป็นหมากอีหลีได้ แม่นความลาวเว้าอีหลีได้ นี่ ได้ผลเกินคาด แม่นไผหมากสีดาบ่เป็นหมาก อย่าลืมเด็ดยอดไว้ คู่ยอดแล้วมันสิแตกง่าแล้วก็เป็นหมาก มื้อนี้ผู้ข้ามาไฮ่มาสวนก็เลยมาเว้ามาจา อันนี้ก็หมากตะกบได้กินหวานได้ หมากตะกบนี่ปลูกไว้เนาะ ใกล้ไฮ่ใกล้สวน สรรพคุณตะขบนี่รู้ไหม สรรพคุณหวาน หวาน หวาน สรรพคุณตะขบนะ บ่ตะขบบ่สิมันบ่ลุง ตะขบนะ มีสรรพคุณตั้งแต่รากขึ้นไป เออ ฟังได้ ต้น ฟังได้ลุงผู้ข้าอธิบายตะขบแล้ว อยากจะรู้เข้าไปดูใน Google ว่าประโยชน์ของต้นตะขบนี่มีอะไรมั่ง เข้าไปดูได้นะครับ หวานนี่ละลุงเนาะ หวานนะมันแน่นอน หวาน หวาน กินเบิ่งแล้วหวานได้ ผู้ข้ากินนะ นี่เป็นยาตั้งแต่รากใบ ตั้งแต่รากถึงยอด ปลูก ประโยชน์ของตะขบ แล้วก็ ปลูก ปลูกง่ายเนาะ ต้นไม้ร่ม ทำร่มได้ดีมาก ที่แน่ๆ คือได้กินลูก ได้ข้อมูลนำลุงมงคลได้เพิ่นเว้าให้ฟัง เพิ่นรู้ได้ อันการเฮ็ดให้มันกินหมากไม้เนี่ยมันสรรพคุณเป็นใดเนาะ แต่สำหรับผมเนี่ย ชอบกินลูกครับ โอ้ นั่นใดกะ ข้าก็คือสิปิดคลิปไว้พอส่ำนี้